আইজকুর ভিডিও খুব গুরুত্বপূর্ণ, সবরে ভিডিও শেয়ার করিয়া দেখবার সুযোগ করি দিবা, সবর উপকারী এক ভিডিও। অতিরিক্ত ঠান্ডা লাগার বাদে ঠান্ডা থাকি বাঁচিবার লাগি নতুন একটা সিস্টেম বার অইছে, অউ সিস্টেম সবে ইস্তেমাল করতে পারবায়। সবরে করবার সুযোগ করি দেও, ভিডিও শেয়ার করলে সবে দেখিলাইবো। ঠান্ডা থাকি বাঁচিবার নতুন একটা পদ্ধতি বার অইছে। স্ক্রিনর মাঝে ভিডিও ক্লিপ দেখো, সবকর উপকার অইবো। ভিডিও ফার্স্ট থাকি লাস্ট পর্যন্ত দেখবা, ভিডিও স্কিপ করতে পারতায় না। দেখছো নি? এই ধরনর সেক আর হিট যদি শরীলো কেউ দেয়, তে গরম মোটামুটি ঠান্ডার সিজনো ঠান্ডা তো দূরর কথা, গরমর সিজনো ঠান্ডা ভুলেও আইতো না কুনুদিন। কও আসুদা মানুষর কিজাত পদ্ধতি। আচ্ছা, সারা শরীল থইয়া এই জাগার মাঝে ঠান্ডাটা অতিরিক্ত লাগার কারণটা কিতা? আর ঠান্ডা ই জাগাখান গিয়া পাইলো কিলা তুকাইয়া? চিন্তা করি পাইয়ার না। সব সময় ইতা জাগা থাকে মোটামুটি ফিল আপ করা, প্যাকিংর মাঝে, ইতা জাগার মাঝে কাপড় চাপড় থাকে, কিন্তু ই জাগাত ঠান্ডা গেল কিলা? এই যে হিসাবে এই জাগাটার মাঝে গরমর তাপ লাগানি অর, বুঝা যার না শরীল গরম করা অর, বুঝা যার রুটি হেদা অর চুলার উপরে, না অইলে কাটা মুরুগ মনে কয় হুলা অর। ঠান্ডা লাগলে মানষে অলা শরীল হেদইন নি? অউ দেখছো নি সোশ্যাল মিডিয়ার কতটুক বাহাদুরি আর কতটুক গুণ, সোশ্যাল মিডিয়াত কততা দেখা যায়। এই ধরনর যদি ঠান্ডা লাগে, তে এই আলতর হেদা থাকি চুলার উপরে উঠি আমি কই গরম কড়াইর মাঝে আংরা কতগু থইয়া আর উপরে বই থাকো না। আংরার মাঝে লেফটা গেলে বই থাকো, সব সময় গরম থাকবো, ঠান্ডা আর আইতো না। ইলা মানুষরে মোটামুটি স্ক্রিপ্ট দেখানির দরকার নাই। ইতা ফর্মুলা ফাইন খানো আর ইতা সোশ্যাল মিডিয়াত দেইন কিলা রে বা, বরদাস্ত করা যায় না, কুলস উঠি যাইবো। ইতা সোশ্যাল মিডিয়াত ভাইরাল অওয়াত লাগিয়া তলেদি যেন আগ্নির ভাপ লাগের। কুনু জাগায় এড়া মাংস রইতা না, সারা কুলস। অত বড় বড় টুয়া উঠিবা খালি ভাইরাল অইবার লাগি, মনো রাখিও। তলেদি যেন আগ্নির তাপ লাগের, খালি অত বড় বড় কুলস উঠিবা। তে বো জান তিয়াগ, ভাইরাল অওয়া লাগে। চেষ্টা করলে হেদিয়াও দিয়া ফুড়িয়া চুড়িয়া, সনুরাত কুনু জিনিস রইতা না, সারা সোফা জ্বলিয়া ফুড়িয়া, কিন্তু সোশ্যাল মিডিয়াত ভাইরাল অইতে লাগে। চুয়র অকল খানোর। তুমাতান লাগিন খালি মুড়া হুরন ভিজাইয়া নানি খালি উয়া ধরি বেড়াইতে লাগে। হুকনা অইলে জোর জোরে হুরন ভাঙ্গিয়া পড়ি যাইবো, খালি ভিজাই ভিজাই বেড়াইতে লাগে। এর অত অকল। মাতিলে উঠিয়া কইবা কিতা, "তুমার কিতা অইছে? তুমার জ্বললের কি, খাউজার কি?" আর হিগিয়ে উদলা করিয়া সারা হিট দিয়া শেষ করিলে, আর কি জাত বেজতি, ইগুরে কিছু কইতা না, কেনে কছাই দেখতে যে মজা লাগের। ভিডিও শেয়ার করো, তে বউ বাচ্চা, ইগুর লাখান যদি কেউর নিমুনির ভাব অই যায়, খালি তল উড়া বায়, উপরেদি তো আর নিমুনি নাই, সারা তলে হিট দিয়া যদি গরম করতা চাইন, তে মানষে করউক্কা। শেয়ার করো, দেখাই দেও, ঠান্ডারও পরিমাণ খুব বাড়ি গেছে, কিন্তু ঠান্ডারও কিন্তু ঠান্ডার ডিগ্রি খুব বেশি দেখার, নিজরও কাঁপাইলার। চুলার উপরে আমি উঠি আইলে হেদিতাম না, জানো ডর আছে, টুয়া উঠি যিবো, কুলস উঠি যিতে পারে। কিন্তু আর কেউ যদি হিট দিন তে দেউক্কা, ভিডিও শেয়ার করে দেখাইয়া দেও। নতুন একটা স্ক্রিপ্ট বার অইছে, নতুন একটা পদ্ধতি শরীল গরম করবার। ই যে হিসাবে হেদা অর আমি দেখিয়ার, ঠান্ডা ভাত যদি কেউ খাইয়া চুলার উপরে ইলা যদি গরম করে শরীল, তে পেটর ভিতরে ভাত পর্যন্ত গরম অইযিবা, খালি শরীল গরম নায়। এই পদ্ধতি কতজনে ট্রাই করবা, কতজনে এই পদ্ধতিগু মানিয়া চলবা, কমেন্ট করি আমারে জানাইও যে ঠান্ডার পরিমাণও থাকি বাঁচিবার লাগিন ই পদ্ধতি কতজনে ট্রাই করবা, আমারে কমেন্ট করিও। জানতাম চাই যে আর কে কে ইলা মোটামুটি শরীল গরম করাত রাজি আছো। আর ভিডিও শেয়ার করো, সবরে দেখাই দেও। কেউ শরীল তাওয়া গরম করতেও পারে, কুনু গ্যারান্টি নাই। করউক, অসুবিধা নাই। কুলস উঠিলে তার উঠউক, কিন্তু সোশ্যাল মিডিয়াত ভাইরাল অইতে লাগে কিন্তু।